คลิปภาพบรรยากาศงานผ้าป่าบ้านนางอยเด้ งานผ้าป่าบูตาเพิ่น ปีนี้คึกคืนได้เปิดเครื่องเสียง รถแห่ในงานนะ เพิ่นเก็บแห่ผืนละ 100 ได้มื้อนี้ จะดุ้งกะผืนละ 100 ได้แต่ละคนแต่ละคน โซนนี้ก็จะสายเติบบ่ได้ อยากสายแล้วช่วงนี้ จะดุ้งก็จะถอยแล้วล่ะ ว่าง่ายๆ เขาเจ้าบ่อยากถืกจะสายมากอะ เขาเจ้าก็อยากเมือแล้ว อยากสายแล้วก็อยากเมือนะ นี่คือเป็นภาพบรรยากาศในงาน งานผ้าป่าประจำปีของไทบ้านนางอยโพนปะโหล อำเภอเต่างอย รถแห่เพิ่นกะมาสร้างสีสันตั้งแต่เช้าพู้นได๋ เปิดเพลงสร้างสีสันภายในงานให้กลุ่มไทมาตึงแห่แซมอง แห่คึกคืนคึกคืน ว่าง่ายๆ นี่ม่วนซื่นในงาน งานประจำปีของไทบ้านนางอย คนกะหลายพอสมควรในเบิ่ง เครื่องเสียงเขาเจ้าก็เปิดเรื่อยๆ เด้ เสียงก็เปิดเรื่อยๆ ตึกแห่ก็ตึกไปเรื่อยว่างั้น ปลาบ่ค่อยบ่อนในปลามื้อนี้ เพราะมันเป็นปลาปีเด้ บ่ค่อยบ่อน ปลานวลจันทร์ ปลาตะเพียนได้ เขาเจ้าได้ใหญ่แต่ละตัว ได้ตัวเดียวก็คุ้มค่าแล้ว ผืนละ 100 ช่วงนึงคึกคืนในปลาถืกเด้ ช่วงนี้ยังเงียบเลย ปลาบ่ค่อยถืก